বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। আশা করাম দেশ বিদেশ থাকি আর যে যেখান থাকি আমরার লগে লাইভো জয়েন অইছইন আর সামনে অইবা, সব ভালা আছইন। দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ আমরাও ভালা আছি। আপনারা ডিসক্রিপশনো দেখছইন যেনে জামাই আইছইন সিলেট থাকিয়া বেবি ট্যাক্সি করিয়া লন্ডনো। তো আপনারা হয়তো কইতা পারইন যেনে, "ইয়া আল্লাহ, আজকে আমিনুর চৌধুরী পাগল অইগেলানি, লন্ডনো বেবি ট্যাক্সি করিয়া কিলাখান আইবা?" হয়তো আপনারা সন্দেহ থাকতে পারে। এই সন্দেহটা ভাঙবার লাগি ওই দোকা দামান আমার ভাতিজা আছইন। দামান, সালাম করিলাও চাইন একবার। আসসালামু আলাইকুম। হোসাইন, আসসালামু আলাইকুম কইলাও। আসসালামু আলাইকুম। ভালা আছইন নি চাচা? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ওই দেখিলাউক্কা আপনারা, অখন কি আমি হাছা কইলাম না মিছা কইলাম? ওই দেখউক্কা। চাচা, ওই দেখউক্কা। ইটা কিন্তু বেবি ট্যাক্সি একবারে ডাইরেক্ট সিলেট। মা, দেখরা নি? সিলেট থাকিয়া উড়ি আইছইন নি দামান? ও আচ্ছা, আমার আরো ভাতিজা দামান দেখরা উড়ি আইছইন। ওই দেখউক্কা, বেবি ট্যাক্সি করিয়া আইতে আইতে কিছু একটা প্রবলেম অইছে। প্রবলেম কিতা কিতা আপনারারে কইলাই। 1 নম্বর প্রবলেম অইছে, আমরার বেবি ট্যাক্সির বাতাস গেছে গিয়া। ওই দেখউক্কা। বাট আলহামদুলিল্লাহ, আমরা খুব এনজয় কররাম। আমরা লন্ডনর মাঝে সিলেটর, বাংলাদেশর একটা ঐতিহ্য, ইটা কররাম। বুঝছইন? ওই দেখিলাউক্কা। তাইন অখন গাড়ি চালাইরা, বারছাইরা মনে হয়। চাচা, তুমি কার লাগি ওয়েট কররায়? কও চাইন একটু। কার লাগি ওয়েট কররায়? I have to wait for my wife. Wife will, like, yeah. Then I'm gonna drive out of here. মাশাআল্লাহ। আলহামদুলিল্লাহ, that's good. But I've been waiting a long time. Long time wait কররায় নি? Long time wait কররায়। ওকে, চাচা। Extra charge লাগাইবা। ওকে, চাচা। Waiting charge. জাযাকাল্লাহ। বারো দিতে পারো অখন। আইও, বারো যাও। ওকে, আলহামদুলিল্লাহ। ওই দেখিলাউক্কা, বারো। ওই দেখিলাউক্কা, দামান বারোইরা অখন কু। বেবি ট্যাক্সি থাকি দেখছইন নি? বারোইরা কিলাখান। তাইন অখন যাইবা গি ভিতরে গিয়া খাইবা, ইবা খাইবা গিয়া, তান ওয়াইফরে গিয়া লইয়া আইবা ইনশাআল্লাহ। ইনশাআল্লাহ। ঠিক আছে নি মামা? আমরা চাচা দোয়া করি। Yeah. আপনারা যারা লাইভ দেখরা সবে দোয়া করবা। আল্লাহ যেন আমার ভাতিজা, ভাগনা, ভাগনি, তারারে লাইফো আল্লাহ হ্যাপি রাখইন, সুখে রাখইন, শান্তিতে রাখইন। আর আমরা যারা বিয়া করিলিছি, আমরার প্রত্যেকটা জামাই বউরে যেন আল্লাহ শান্তিতে রাখইন। যারা চাচা খাইলা। ওকে, আলহামদুলিল্লাহ। আপনারা যারা চেষ্টা করতে আসলাম, যারা আপনারা বিয়া করিলিছইন, আপনারা এই দোয়াটা বেশি করি পড়বা। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। এই দোয়াটা আল্লায় আমরারে কোরআনো শিক্ষা দিছইন। যারা বিয়া করছইন না, তারা জিকাইতা পারইন বলে, "আমিনুর চৌধুরী ভাই, আমরা কুন দোয়া পড়তাম?" আপনারাও সেম দোয়া পড়বা। এই দোয়ার মানে অইলো কি, যারা বিয়া করছইন না, তারার লাগি অইলো, "আল্লাহ আমারে ভালা জামাই মিলাইয়া দেও, না ভালা বউ মিলাইয়া দেও।" আর যারা বিয়া করিলিছইন, তারার লাগি অইলো কি, "আল্লাহ আমার বউরে বাচ্চারে ইমানদার মুত্তাকি।" জি ভাই, ওকে। ইনশাআল্লাহ। আমরা আলহামদুলিল্লাহ, আমরা দামান্দর লগে মাতছইন, অখন আমরার লগে আছইন, আমরা অনেক সিলেটর ভাই অকল, আপনারার লগে অনেক ভাইর লগে পরিচয় করমু। আসলে আমি পরিচয় দেওয়া লাগতো না, ভাইও পরিচয় দিবা। আর ভাই লাগে আমরা সিলেটর আসলে গর্ব, যারে লইয়া গর্ব করা যায়, এরকম আমরার ভাই একজন। ওই দেখিলাউক্কা, আলহামদুলিল্লাহ। ভাই একটু তান পরিচয় দিবা, তো আপনারা আরো সুবিধা পারবা। ভাই, আপনি ওকে, ইনশাআল্লাহ। আসসালামু আলাইকুম, সম্মানিত ভিউয়ার্স, আমার নাম ফজলে রাব্বি চৌধুরী। আমি সিলেট শহর থেকে লন্ডনে এসেছি। তো আপনাদেরকে ভাই এখানে একটা বেবি ট্যাক্সি দেখিয়েছেন, এটা সত্যি একটা আশ্চর্যজনক একটা টিকেসি। এখানে নেটওয়ার্কের জন্য অনেকটা বাধা সৃষ্টি হয়েছে। তো ধন্যবাদ, আপনারা অপেক্ষা করতেছেন আমাদেরকে দেখার জন্য। তো আমি যা বলছিলাম যে আমি একজন ছোটোবেলা থেকে একজন মঞ্চ অভিনেতা এবং এখানে এসে একজন ব্যবসায়ী। আলহামদুলিল্লাহ, ব্যবসায়ীতে আমার অনেকটা সাকসেস আমি পেয়েছি। তো এখন অনেক দিকে কমিউনিটির কাজ করি, মাঝে মধ্যে আমাদের মিডিয়াতেও অনেক আমার কাজ আছে অবশ্য। আমি নাটকেও করি এবং বিভিন্ন মডেলিংয়েও কাজ করেছি এখানে। তো বাংলা মিডিয়াতে আমার অনেক কাজ আছে, আপনারা খুঁজলে দেখতে পারবেন, চ্যানেল এস এবং এনটিভিতে, এটিএনে আমি আছি এখানে। তো ভাই এখানে নিয়ে আসছেন আমাদের এখানে। আপনারা যারা বাংলাদেশ থেকে বা সিলেট থেকে দেখতেছেন, আপনারা মনে রাখবেন এখন আমাদের চতুর্দিকে এখন একটা যে মহামারীটা এখন আছে, তো আমি অনুরোধ করব আপনাদেরকে যে জায়গায় আপনারা যে যেখানেই থাকুন, আপনাদের নিজের নিরাপত্তা সব আগে দেখবেন, আপনার পরিবারের নিরাপত্তা দেখবেন। বিশেষ করে আমরা যারা বয়োবৃদ্ধ আমাদের মা বাবা আছেন, তাদেরকে আপনারা হেফাজতে রাখবেন। কাজে আপনাদের একটু খামখেয়ালির জন্য আমরা আমাদের মুরব্বিয়ানদের হয়তো বা লস করতে পারি, যেটা আমরা অলরেডি লস করেছি। আমাদের একজন খুব প্রিয় লোক ছিলেন এনাম ভাই, এনাম চৌধুরী, ওনাকে আমরা, আমার বিসিএর ভাইস প্রেসিডেন্ট, আমাদের বাংলাদেশ ক্যাটারিং অ্যাসোসিয়েশনের, আমাদের খুব ক্লোজ একজন লোক, আমরা হারিয়েছি ওনাকে। তো আমি একটা এক্সাম্পল দিলাম আপনাকে, এরকম আরও অনেক লোক আছে যাদেরকে আমরা হারিয়েছি। আপনারা আপনাদের নিরাপত্তার জন্য আপনারা যে যেখানে থাকুন না, মাস্ক ব্যবহার করবেন, যে হাইজিনিক যে ব্যবস্থাগুলো আছে সেটা ফলো করবেন এবং অন্যকেও সেটা ফলো করার জন্য আপনারা অনুরোধ করবেন। কারণ এই মহামারীটা যে দেখেছে কাছ থেকে, সে বুঝতে পারবে যে এটা মহামারী কি, এটা কি মহামারীটা। আপনাদেরকে আমরা বইয়ে পড়েছি, শুনেছি অনেক আগে, কিন্তু সত্যি কথা আমরা এখন দেখতে পেরেছি, দেখতে পাচ্ছি। তো সিলেট এইমাত্র, বাংলাদেশে খুব দেরিতে হলেও এটা মহামারীটা অ্যাটাক করেছে। এখন মহামারী হলে আমরা বেঁচে নাও থাকতে পারি, তো এটা বুঝতে হবে যে এই মহামারী যদি আমরা কোনো এফেক্টেড হই, আমরা কিন্তু আমাদের জীবন নিয়ে হিমশিম, আমাদের নিরাপত্তাহীনতা আমরা ভুগবো। তো আপনাদের অনুরোধ করলাম, আমি আর কি কথা বলবো স্বল্পক্ষণে। আসলে আপনারে পাইয়া, সরি, আপনারে পাইয়া আসলে খুবই আনন্দিত, আর আমরা সিলেটি অনলাইন খুবই গর্বিত আপনারে পাইছি। আজকে আমরা একটা, আল্লাহু আকবার। আমরা আসলে লন্ডন অনেক দিন বাদে করোনা ভাইরাসর লাগি আমরার ইলাখান অনুষ্ঠান বিয়া আসলে অইছিল না, তো আজকে অইছে, অওয়ায় আমরা খুব খুশি অইছি। আর এখানে বেবি টিসকে দেখিয়া আপনার ও অনুভূতিটা একটু তা কইবানি ভাই, please. Baby taxi সত্যি এটা আশ্চর্যজনক। বিদেশের মাটিতে আমাদের বাংলাদেশি একটা বাহন। আমরা ছোটবেলায় বেবি ট্যাক্সি চড়েছি অনেক, দেখেছি অনেক। এটাকে আপডেট করে এখন ভারত এটাকে সিএনজি বানিয়েছে। তো এই যে ইভেন্ট ম্যানেজমেন্ট, এটাকে নিয়ে আসার জন্য আমার মনে হয় আমাদেরকে একবার বিদেশের মাটিতেও বাংলাদেশকে মনে করিয়ে দিয়েছে। তো বেবি ট্যাক্সি সত্যি এটা আশ্চর্যজনক। এটার জন্য আমি আপনার মতো আমি নিজেও এক্সাইটেড। সবাই দেখতেছি এটা আমাদের ছবি তুলতেছে এসে। হ্যাঁ, তো ভালো লাগতেছে আমার, সত্যি ভালো লাগতেছে। কেনে কিন্তু প্রায় 130,000 পাউন্ডর গাড়ি আছে অলরেডি, প্লাস আছে ইনো রোলস রয়েস আছে, এর বাদে কিন্তু ওগুর মাঝে হ্যাঁ, সত্যি আমরা দেখতে পাচ্ছি রোলস রয়েস একটা, আমি গাড়ির মডেলটা জানি না, এটা ফান্টম, আচ্ছা। তো এটা অনেক দাম, একটা দামি গাড়ি স্বাভাবিক, এটা এদেশে স্বাভাবিক প্রাইস আছে। তো এর মধ্যে একটা বেবি ট্যাক্সি এখানে, তো বেবি ট্যাক্সি তো সবার আকর্ষণটাই বেবি ট্যাক্সির দিকে। যারা যত বড় হয়, যারা যতই বড় হয় না কেন, সবার চোখ কিন্তু নিচের দিকেই থাকে। তো আমরা সাধারণত যারা বাঙালি এবং মুসলমান, আমাদের সবসময় আল্লাহ বলেছেন যে নিচের দিকে তাকিয়ে থাকো, উপরের দিকে তাকিও না। তো আমরা নিচের দিকেই তাকিয়ে থাকি, আমাদের বেবি ট্যাক্সি দেখে আমাদের ভালো লাগতেছে। আমি রোলস রয় না দেখে এটাই দেখতেছি। রোলস রয়ের প্রতি আমার খুব একটা আকর্ষণ না, কিন্তু আমার এটার প্রতি আমার আকর্ষণ। তো ধন্যবাদ আপনাকে। এই জিনিসটা, এই মেসেজটা তো আমি বুঝি না, আমি না মনে করি নিজরে আল্লাহর কাছে শুকরিয়া আদায় করি। আমরা আমার নিচর দিকে আপনি এখন বেবি ট্যাক্সি আগে আমি কিছু কইতে পারতাম না। I can't say anything. Hello, আসসালামু আলাইকুম। জি, আমার নাম আনসার আলী। জানি আমি টাউনো যাইতাম, আইতাম, but it's a beautiful thing. জি, তো এনিওয়ে, আসসালামু আলাইকুম। আমরা লাইনর কিছু ইয়ে আছিল, আইছি। এনিওয়ে, আজকে আছি আমি রেডি। আপনারা যাইতানি কেউ লালাবাজার, বিশ্বনাথ, বুঝছইন নি? আওড়া বাজার যাইতানি কেউ, বুঝছইন নি? আছি আমার ভাড়া ওজন বুঝিয়া। আমি উজনে নেই, বুঝছইন নি? ওজন দিয়া নিমু আপনারারে। ভাই সাহেব, ওজন আপনি, ওজন আমার অনো আছে, কাঠল যেলা উজনে বিক্রি হয়, ওলা আমি উজনে প্যাসেঞ্জার টানমু। আমার রাইট, বুঝছইন নি? আপনারা কয়জন, আপনার সিএনজির মাঝে কয়জন ঢুকা যাইব? বুঝছইন নি? ওলা আগেদি মনে হয় পাঁচজন আর করেদি 10 জন, বুঝছইন নি? ইয়া আল্লাহ, ভাই, মানুষ মারি আর বুঝছইন নি? একজনের উপরে আরোজন। বুঝছইন নি? এবুল দেখা যাও, টায়ারে যতখান আছে, ভাই, ওগু টায়ার তো আমার, বুঝছইন নি? বুঝছইন নি? কোভিড আইছে মান থাকি বাতাসও শর্ট পড়ি গেছে। বুঝছইন নি? ও কিতা করবা, আপনারা তো দোয়া করবা। And it's a Sylheti online channel is a great channel. আমরা সব সময় দেখি, তারা অনেক সময় ভালা পজিটিভ জিনিস লইয়া আইন, আপনারা পজিটিভ হিসাবে দেখবা চ্যানেলটারে দিকে তো। আর আমরা আমিনুর ভাই, he is a excellent person. আমি ইন পার্সন তার লগে আজকে মিট করলাম। He is a just তাইন যেলা স্ক্রিনও যেলা, এর থাকি আরো ভালা, আরো without screen, you know, is such a great and holy man, you know. Positive mind is excellent and it's good to know people like this. ওই জন্য মাশাআল্লাহ, এমলা আমরা চাই আরো যা আছইন, এমলা আরো ইলাই হাজার হাজার ওমলা উঠতা, আমিনুর ভাইর লাখান, আমরা প্রপার্টি হকলরে খুশি দিতা, মমতা দিতা, ইনো আমরারে বালা বালা জিনিস হকল দেখাইয়া যাইতা, ইনো ইসলামিক হিসাবে রাখতা আমরারে। This is a positive channel and I hope it's a long way to go. আর ইয়াংস্টাররে ইনভলভ করতা, ইটার মাঝে যেলা তারা হামাইতো পারে, আইয়া তারা রাখতা, ওটা আমরার কামনা তানর গেছে। জাজাকাল্লাহ খাইরান। Thank you so much. It's wonderful and nice to see you, Aminur ভাই। Yeah? I really, really appreciate you. জাজাকাল্লাহ। দেখো, ই ভাই, আলহামদুলিল্লাহ। দেখিয়া যেন আইয়া মাথায় আমার ও ব্যাপারে। আচ্ছা, ভাই, ওখান আমার আসলে বিয়ার দিনর, আজকের বিয়াত আইছি। বিয়া কিন্তু সবচেয়ে খুশি করিলিছে আজকে বিয়াটা অইলো গি আমরার এই আনসার ভাই। ভাইরে আপনারে দেখিয়া, সুবহানাল্লাহ। Yeah, no, that's fine. Plus আপনার মতো যেন আরো 8-10 ভাইয়াইন্তে আইছইন, আইয়া মাতাইছইন, কইন আমারে, আমিন চৌধুরী ভাই আপনারে দেখি, কিন্তু আজকে লাইভ দেখলাম, তো খুব খুশি অইছি ভাই আসলে। It's very nice. জাযাকাল্লাহ খাইরান। আপনারা আমরার ইয়াংস্টাররে ভিউ দেউক্কা, ইনশাআল্লাহ। দেখাউক্কা তারার কিলা চলতা। আর ওইখানটা মোস্ট ইম্পর্টেন্ট জিনিস অইলো গি, আমার অলওয়েজ কই যে আমরা সিলেটি, আমরা কই লাইক সিলেট অইলো দ্বিতীয় লন্ডন, বাট আমরা চাই না আমরা একে অন্যরে কালার করতাম চাইরাম না। আমরা প্লিজ, আমরা সিলেটি অকল মামা, can we pass, please? Let's go. তোমরা পিকচার, ওকে। ওকে, হো, হো। আমরা সিলেটি অকল আমরা দেখি পারো, ইয়া। ফিনিশ, ফিনিশ, ওকে। ওকে। জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ খাইরান। ওকে, সো, হো। ওখানে কইরাম। কইতা নি কিছু, হো। আসসালামু আলাইকুম। I'm getting a cut of the revenue of that video, yeah? Say in Bangla. আসসালামু আলাইকুম বলেন। Is it live? It's live. Oh. It's live. কোন channel? Sylheti Online. Sylheti Online. আসুন। Maybe about 100,000. You'll see, inshallah. You'll see, inshallah. Okay. Nice one. And Mama, the best. My uncle. He is the best. Translate in Bengali. I don't know Bengali. মাশাআল্লাহ। জাযাকাল্লাহ খাইরান। জি, তো আমরা ওখানেও আমি কইরাম আর কি, যে আইছি একটা বিয়াত আইয়া তো আমরা খুব আনন্দ করতাম অবশ্য, বাট ওখানেও কইরাম যে আমরা সিলেটি অকল একে অন্যরে ডিসক্রিমিনেশন করতাম না। ওখান তো আমার আহাজারি অকলর উপরে। প্লিজ, প্লিজ, আপনারারে কইরাম, আমরা সিলেটি, আমরা বাঙালি, আমরা অকল, বাট আমি প্লিজ আপনারা, আমরা একে সিলেটি একজনরে আরজনে কাজ করতাম না। আমরা এক মার সন্তান, এক, you know, like, career আমরা। প্লিজ, আমরা কেউ করিয়া ফালাইতা পারতা নায়। আমিনুর ভাই কিবান তো আমার ব্লাড লাইন, আমার আত্মীয় অইতা পারইন, তাইন বেশি তুকাইয়া গেলে। You know, if we go back. So আমরা কেউ করিয়া ফালাইতাম পারতাম নায়। আমার ফুফুর ঘরর ভাই, মামুর ঘরর ভাই, হকল আমরা কাজিন একে অন্যর। সো প্লিজ আপনারারে আহাজারি কররাম, আপনারা প্লিজ, লাইক, এদে ডিস্ট্রিক্ট লইয়া বা ইতা লইয়া করবা না। আমরা কই জানি, যেমন ধরো, আমি মানুষ হয়তো দুষ করতাম পারি, কিন্তু আমার তো মা বাপে আইয়া দুষ করছইন না, জি, অয় না। তাহলে আমি মানুষরে যদি আপনে দুষ করি, আপনে আমারে, আমার মুরব্বি আছইন, বিচার দিতা পারইন, কিংবা আপনে আমারে বুঝাইতা পারইন। বাট আমি দুষ করলে আপনার কর্তব্য আপনে আমারে বালা করতা। ইখান মানে যে আপনে আমার এগেইনস্ট যাইতা কি। তো ইটা আপনার আমরা দেখিয়া নিতাম অইবো একে অন্যরে। বাদ আছে আমিনুর ভাইর দ্বারা যে কমিউনিটির যে চ্যানেল করছইন, ইটা আমরারে এখানো করবার দায়। ইখানো আমরা ভাঙবার দায় না, আর কেউ করে দি মাতবার দায় নাই। ইখানো আইছি আমরা, যে যে করে দিয়া আছে, ওটারে আমরা দেখাই আইতাম যে করে দি মাতে পারে না। আর খালি মায়া করতে, খালি এনজয় করতে, this is our time. আমরার বাপ চাচাইন্তে বহুত কষ্ট করছইন লাইফো। আমরা আইছি অঙ্কু খুশি করবার সময়। আমরা যদি অঙ্কু এনজয় করি না, আর আমরা মানি না, তে আর আমরা নাথিং। আমরা আর বেহেস্তো গিয়াও আরাম করতাম পারতাম না, যদি ইয়ে ন যদি আমরা পারি না অঙ্কু। তো আমরা যেলা আছইন, অমলা চ্যানেল অখন লইয়া আইছইন ভাইয়াইন্তে, তারারেও সাপোর্ট করতাম, তারা ব্যাক বাইটিং করতাম না, আর তারারে অউ লইতে আমরা প্রবলেম কইয়া আইতাম, তাইন সলভ করিয়া দিবা আমরারে, এ বালা ওয়াই দেখাইয়া। So please, please, আপনারারে হকলরে আহাজারি কররাম, যে যেনো আছইন, মা, ভাই, বইনাইন, যেরা যেম্মেদি আছইন, প্লিজ, হকলরে, হকলে একে অন্যরে আমরা সাপোর্ট করতাম। আর আমরা অলওয়েজ পজিটিভ মাইন্ডে থাকতাম। তো ওখানো রইলো আপনারার গেছে। আর thank you so much. Aminur ভাই, আপনারে আমি পার্সোনালি দেখলাম আজকে। আর আইজ থাকি সারা জীবন আরো মনো থাকবো, আরো বাড়লো মায়া আপনার প্রতি। আর আপনার নম্বরও নিছি, আর আপনে আমরারে বালা বালা জিনিস হকল দেখাইবা, আর আমরা বাইচ্চাইন্তর প্রতি কিছু দেখাইয়া দিবা, কিলা তারা চলতা, মা বাপর খেলা কথা কিলা হুনতা, কিলা বিয়া শাদি অইতো প্রপার ভাবে, ইসলামিক ভাবে অমলা। জি, ইনশাআল্লাহ। Thank you very much. ওই লাগে আমার আরম ভাই, ভাই মাতুক্কা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। নাম কউক্কা, আপনার দেশর বাড়ি কই? কামরুল ইসলাম। আচ্ছা। জি, ফয়লমপুর বাড়ি আপনার। আচ্ছা, আচ্ছা। জি, আজকে কিলা লাগের বিয়ার মাঝে? Very nice, thank you. Very nice. মাশাআল্লাহ। আপনে কোন সাইডর আইছইন? আপনারা কইনার সাইডর? কইনার সাইড দি। কইনার সাইড। জি, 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 জি। মাশাআল্লাহ, মাশাআল্লাহ। জি, জি, জি। আমি অইলাম দামান্দর সাইডর। But then again, না, ওকে আমরা কুটুম আরো বাড়লা। জি, জি, বুঝছেন নি? জি, জি। আর লগে আমার আমিনুল ভাইও বাড়লা, জি, হকলও বাড়লা। জি, জি। আমরা সিলেটি কুটুমও বাড়ি গেছে। ই চ্যানেলর যেরা হকল আমরা কুটুম একে অন্যর। So we had to like, আমরা কেউ করি ফালাইতাম পারতাম নায়। জি, জি। I think channel one অঙ্ক আমরা চ্যানেল আরো দুই তিনটা বার করতাম অইবো, একটা জাগাও না। বুঝছেন নি? So, Aminur ভাই গেছে এটা দিলাইমু, 'cause he is the expert on this. তাইন অবশ্য আরো বার করবা। ইনশাআল্লাহ। সিলেট চ্যানেল 1, 2, 3, 4 কইয়া I don't know কোথায় যাইবো, বাট যাইতো আমি চাই। ইনশাআল্লাহ। আর আমরা হকলরে মায়া করতাম, আমরা দেখাইয়া দিতাম, we can teach people. Yes. ইলো, ইউনিটি কারে কয়? ইউনিটি কারে কয়? তো অর্থ অইলো, and we need people like this, you know, মিডিয়াও লাগে আজকালকার জমানাত। Sure. So thank you so much, thank you for all. It's been a pleasure coming in here and meeting everyone. It's a beautiful, it's a beautiful, beautiful thing today. And even it's not sunny, but feel me, it's like Dubai here. Yes. Thank you very much. মাশাআল্লাহ। জাযাকাল্লাহ খাইরান। খুব খুশি অইছি। আপনারারে দেখাইলাম, আমরা ভাইর লগে মাতলাম, আলহামদুলিল্লাহ। এখন আপনারারে আরো জিনিস দেখাইলাই, ওই দেখিলউক্কা, এই দিনে কইলাম আপনারারে, জি, ইনশাআল্লাহ, ওই দেখউক্কা গাড়ি, ইটা অইলো গিয়া অনেক দামি গাড়ি, এই গাড়ি আইছইন, দামান আইছইন, আপনারা দেখিলউক্কা। কিন্তু এই গাড়ি দেখউক্কা, এই গাড়ির দ্বারা নরমালি অনেক আইন পিকচার তুলইন আইয়া এই গাড়ির লগে, কিন্তু, হ্যাঁ? No, okay. সো এই গাড়ির মাঝে আইয়া পিকচার তুলতা চাইন, কিন্তু ও গাড়ির মাঝে তুলতা চাইন। প্রায় 130,000 পাউন্ডর মতো এই গাড়ির দাম। কিন্তু ইটা থাকিয়া সবচেয়ে আজকে আকর্ষণ অই গেছে আপনার অইলো গি ও বেবি টেস্কির, বুঝছইন? ওই দোকা সকল ইকানো গিয়া লাইন ধরিয়া পিকচার তুললা বেবি টেস্কির মাঝে। আর ও আছিল আরোকটা, ইটা আপনার অখনকু যদি তারা কুনু হায়ার করইন, তা অইলে ওটা আপনারা নিতা পারবা, বুঝছইন নি? বুঝছইন নি? মাঠ আছে, আলহামদুলিল্লাহ। আপনারারে যেন কইরাম, আজকে আমি রিয়েলি সরি আছি, নেটওয়ার্ক খুব, ই সাইডে নেটওয়ার্ক নাই, আমরা একটু দূরই আইছি লন্ডন টাউন থাকি, লন্ডন থাকি একটু বারা আমরা আইছি বিয়ার হলো। ওই দেখউক্কা, বুঝছইন নি? ইটা আপনারা লন্ডন চাইলে বিয়ার মাঝে হায়ার করতা পারবা। আর ই সাইড অইলো গিয়া গলফ ক্লাব আছে, গলফ খেলাইবার লাগিয়া মাঠ আছে ও সাইড। ই সাইডে আপনারা একদিন গেলে আপনারারে দেখাইমু ইনশাআল্লাহ। তো ও দেখিলউক্কা ই সাইডর যে অবস্থা। আপনারা কে কুন জাগা থাকি দেখরা একটু কইবা, আপনারা কমেন্ট অকল পড়মু ইনশাআল্লাহ, বাট পড়তাম পাররাম না ও কারণে, বিকজ অইলো গি নেটওয়ার্কে ডিস্টার্ব করিলার। তো আপনারা প্লিজ, আজকে ইটা সরি আপনারারে কইরাম যে নেটওয়ার্কর আসলে আমরার তো কেউর আত নাই, আপনারা সবে জানইন। ও দেখিলউক্কা ই সাইড অইলো গিয়া গলফ খেলাইন, আর গলফ ক্লাবর মাঝখানো অইলো গিয়া আমরার এই বিয়ার হলটা। ও দেখিলউক্কা ই সাইড অইলো গি গলফর মাঠ ইটা। দেখরানি, বউত বড় স্টেডিয়াম যেটা কইতা পারবা আপনারা গলফর। আমার মাত শুনা যার নি, কেউ একটা কমেন্ট করি কইবা নি ইনশাআল্লাহ। আমার লগে দেখরাম অনেক ভাই বইন অকল আছইন অখন। ওকে, ও দেখিলউক্কা ই সাইড অইলো গি গলফর ক্লাব। অখন মনে হয় ইকানো ই সাইডে কেউ খেলাত নাই। ও দেখিলউক্কা অইলো গি স্টেডিয়ামর এক সাইড। দেখরানি, গলফর স্টেডিয়াম ইটা। আছইন নি কেউ আমার কুনু ভাই বইন অকলে একটা কমেন্ট করি কইতা যেনে মাত শুনা যার আমার। তো আমরা আজকে যে বিয়াত আইছি, আমরা বিয়াত আইলাম আর এই বেবি টেস্কি পাইয়া কই আপনারার লগে এই জিনিসটা শেয়ার করিলাই। আপনারা সবে জানইন যেনে সিলেটি অনলাইন আমরা যেখানো যাই, কুনু সুন্দর কিছু দেখলে আপনারার লগে শেয়ার করি, কারণ ইটা অইলো গি সিলেটি অনলাইন লগে আমরা সব অইলাম এক ফ্যামিলির। তো ও কারণে আপনারারে আজকে লন্ডনর মাঝে যেনে বেবি টেস্কি ওটা দেখাইলাম। তো অনেকে যারা লন্ডন আছইন, যারা বাংলাদেশর বারা আছইন, এরা অনেকে হয়তো দেখছইন না বেবি টেস্কি, বউত দিনর মাঝে মিস করছইন। তো ও কারণে আপনারারে বেবি টেস্কি বা দেখাইলাম। তো ও কার অকল দেখাইলে আরবার দেখাইয়া বেবি টেস্কি অবায়দি দেখাইলাম আরবার, বুঝছইন নি? ও বেবি টেস্কির এক সাইড অইলো গিয়া ওটা। যদি চাইন কেউ যেনে দামানটা, তখন আপনে ওটা হায়ার করলে পারবা। আপনারারে দেখাইছি ই সাইডর বেবি যেনে, আপনারা দেখরা আসলে সরি আগেও কইছি, অখনো সরি কইরাম, বারবার সরি কইরাম আজকে ও কারণে নেটওয়ার্কে খুব বেশি হরতাল দিলার আমরার এই এরিয়ার মাঝে। তো আমি অখন বিদায় লইলিমু, আপনারারে আর সাতাইতাম নায়। তে বিদায়র আগে অখান কইলেই আমরা মাতছি, আমরা কুনু মাত কথায় ভুল অইলে মাফ করি দিবা, দোয়াত আমরার লাগি ইয়াদ করবা, আর বেশি বেশি করি এই সময়টা তাকবীর দিবা, কারণ আমরা যাতে বিয়াত থাকি, বাজারো থাকি, যে কুনু সময়, যে কুনু জাগাত আমরা তাকবীর দিতাম এই 10 দিন বেশি করি, জিলহজর এই 10 দিন। তো আল্লায় আমরারে ইবাদত বন্দেগি কবুল করুকা, আল্লায় আমরারে ভালা রাখুকা, ইমানদার রাখুকা, বিপদ আপদ বাঁচাইয়া রাখুকা। আর আজকে যে যার বিয়াত আইছি, আল্লায় তারারে সুখে শান্তিতে রাখুকা। আমরা যারা বিয়া করিলিছি, আল্লায় আমরা সকলর ফ্যামিলির মাঝে শান্তি দেউকা। আর যারা বিয়া করছি না, আল্লায় আমরারে ভালা বউ, ভালা জামাই মিলাইয়া দেউকা। জাজাকাল্লাহ খাইরান। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম। এই জিকির ইস্তেগফারটা একটু বেশি করি পড়বা। ও সাইড দেখাইলে আরবার ওই দেখিলউক্কা, বেবির সাইড, বুঝছইন নি? তো আপনারা যেনে দেখছইন, আলহামদুলিল্লাহ, কারণ ইটার মাঝে অইলো গি সবচেয়ে আকর্ষণ অইলো গিয়া এই বেবির, বুঝছইন নি? এই বেবির আকর্ষণ অইলো গিয়া আজকের বিয়ার সবচেয়ে আকর্ষণও কিন্তু অইলো গিয়া আপনার এই বেবি টেস্কি। তো আপনারা যারা অখন লাইভো জয়েন অইছইন, আপনারা গিয়া দেখবা, আমরার এই বেবি টেস্কিটা দেখছইন আশা করি। সো এই দামি গাড়ি অকল থইয়াও কেউ আজকে আর দামি গাড়ির ধারো কুনু পিকচার তুলরা না, বুঝছইন নি? সব ওই দেখউক্কা, সব অইলো গি আজকে বেবি টেস্কির মাঝে দেখউক্কা, কারণ এই বেবি টেস্কির মাঝে সকল আয়রা সবে পিকচার তুলরা, সকলর ভালা লাগের, বুঝছইন নি? তো আমরা অলাখান সব সময় ছোট জিনিস থাকতো পারে, বা ছোটটারে আমরা সম্মান দিতাম, মূল্য দিতাম। ওকে, ইনশাআল্লাহ। তে ভালা থাকবা, অন্য সময় অন্য কোনো জাগা থাকি আরবার লাইভও দেখা অইব। ততক্ষণ পর্যন্ত জাজাকাল্লাহ খাইরান। মাতে কথা ভুললে মাফ করি দিবা। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। আমি ও সাইডে যাই, আমার এক বড় ভাই আইছইন, বড় ভাই মনে হয় আমি বিদায় লইলিছলাম, আপনার আত দেখি আরবার আমি বিদায় লইলিছলাম, আপনার আত দেখি আরবার উবাইছি। আপনে সালাম পরিচয় একটু দিলে আর আজকে বেবি টেস্ট কথা কিছু কইলে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আজকের ওয়েডিংটা ভেরি নাইস হইছে। বরর নাম হইল গিয়া মিস্টার তাহমিদ আহমদ, বুঝছইন নি? তান ওয়েডিং আছিল, তান লাগি দোয়া করবা আপনারা, তান ফ্যামিলির লাগি দোয়া করবা, তারার ফ্যামিলিটা এনজয় হইতো, দুনিয়া আখেরাতে ভালা হইতো, এটার লাগি আপনারার কাছে সবই অনুরোধ, আপনারা দোয়া করবা। আর ওয়েডিংটা ভেরি নাইস হইছে এবং বেবি টেস্ট কি আপনার কাছে কোন জিনিসটা সবচেয়ে সুন্দর, মানে যে ডিফারেন্ট লাগছে কেন? এখানে মাঝে খুব সুন্দর একটা আকর্ষণীয় জিনিস আছিল, বাংলাদেশের একটা বেবি টেস্কি আছিল। এই বেবি টেস্কিটা ভেরি নাইস আছিল। আর এইখানের মাঝে যত ওয়েডিংয়ের মাঝে যতটা গাড়ি আইছে, তার মধ্যে বেবি টেস্কিটাই ভেরি সুন্দর আছিল, আপনারা চিনি। কিন্তু 130 হাজার, 140 হাজার, 150, 200 হাজার পাউন্ডের গাড়ি ইনো আছে, তার বাদেও কিন্তু এটা আকর্ষণ হয়ে গেছে। অবশ্যই আকর্ষণীয় জিনিস এটা। মাশাআল্লাহ। জাজাকুমুল্লাহ খাইর। বারাকাল্লাহু ফিকুম। ওকে, তে আমরা বিদায় লইলাই। ওয়ালাইকুম আসসালাম। বিদায় লইলিছলাম আগে, আরবার বিদায় লইলাই। ইনশাআল্লাহ দোয়া করবা, জাজাকাল্লাহ খাইরান। এই যে ভাই মাতছইন অত সময়, আমার খুব মায়ার ভাই, বড় ভাই, আর আমার খুব মায়ার ভাই। দোয়া করবা তান লাগি, আমিও দোয়া করবা আমার লাগি, আমিও আপনার লাগি দোয়া করবো। ওকে, অন্য সময় অন্য কোনো জাগা থাকি আরবার লাইভও দেখা অইব। দুনিয়া যদি দেখা অয় না, ইনশাআল্লাহ জান্নাতও দেখা অইব, দোয়া করবা। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু।